더 늦기 전에 더 더워지기 전에 창문형 에어컨 마련해보자. 장단이가 장단점 알려줄게. 1. 삼성전자 22년형 윈도우 핏 에어컨 매립형 방문 설치. 가격 50만 6천원. 장점 실외기 필요 없고 스마트함. 단점 창문이 작으면 설치 불가능. 2. 캐리어 21등급 인버터 창문형 에어컨 DWCA 71YA WWSD 방문 설치. 가격 40만 320원. 장점 시원한 바람 갑갑한 방에 최고. 단점 소음이 조금 있는 편 45dB. 3. 파세코 듀얼 인버터 미니 창문형 에어컨 방문 설치. 가격 69만 4,350원. 장점 다양한 키트로 창문별 높낮이 조절 가능. 단점 소음이 크고 튀어나온 부분도 크다. 장단이 피근. 파세코 듀얼 인버터 미니 창문형 에어컨 방문 설치입니다. 창문이 작아서 창문형 에어컨 엄두도 못 냈던 사람에게 구원을.